이제 저희가 달려온 3년 그리고 나서 오늘 새로운 꿈이 생겼는데 오늘보다 더 많은 모아분들과 많이 만나고 또 무대도 하고 또 우리만의 시간을 많이 가졌으면 좋겠습니다 그 꿈을 향해서 열심히 노력할 것이고 또 내 옆에 모아분들이 항상 있을 거라고 믿겠습니다 앞으로도 더 밝고 멋있는 투모로우바이투게터가 되겠습니다 감사합니다 모아분들 또 내 옆에 모아분들이 항상 있을 거라고 믿겠습니다